มีธรรมไว้เคียงข้าง ถึงจะอยู่ในโลกกว้างก็ไม่ต้องกลัว มีอะไรก็ไม่ดีเท่ามีธรรม มีค่าล้ำดีเลิศประเสริฐศรี มีอะไรเท่าไรในโลกนี้ ก็ไม่ดีเท่ามีธรรมประจำใจ อันคนดีมีธรรมจำเริญศรี ระเบียบดีชนชมนิยมหมาย ความรู้ดีเป็นศรีลับประดับกาย จักเชิดฉายชูพงศ์วงศ์ตระกูล มีธรรมคือความดีเหมือนมีเพชร เป็นต้นเหตุเหตุผลให้สุขไพศาล ประพฤติธรรม ธรรมะรักษาตามอาการ ให้เราผ่านพ้นทุกข์สุขสบาย มิใช่เทวาจะมาอุ้มสม มิใช่พระพรหมจะมาเสกสรร มิใช่ศุกร์เสาร์หรืออาทิตย์จันทร์จะมาดลบันดาลให้เราชั่วดี แต่กรรมลิขิตชีวิตคน ยากดีมีจนก็สุดแต่วิถี กฎแห่งกรรมทำดีได้ดี ทำชั่วก็มีแต่เลวระยำ ต้นกำเนิดแหล่งน้ำเกิดจากป่าดงหนา พ่อใหญ่แม่ใหญ่เอ้ย ต้นกำเนิดกระแสธรรมธาราแม่นพระสงฆ์ทรงไว้ สัตว์ได้อาศัยสนไพร่สนสืบเผ่าพงศ์แล้ว โลกจักเย็นอยู่นอนสังโฆเจ้าแผ่พระธรรม ยามใดหากสงฆ์ยังอยู่ยังเคียงครัวลั่นย่า แอบอิงสายธาราปองแปวกระแสน้ำ มีแต่ดินบ่มีไม้ ดินสิไงเป็นผง บ่มีดงดอนบังสิเกิดเป็นทะเลแล้ง สายธาราสิเขินแห้ง แสงสุรีสิฮ้อนจี่ ชีวิตสัตว์ซ้ำเจื้อสิสูญสิ้นเผ่าพันธุ์ ขอยอกรสิโรราบ ก้มกราบพระรัตนตรัย สามองค์เป็นหลักชัยที่ยิ่งใหญ่ในสากล ยึดถือเป็นที่พึ่งเพียงหนึ่งในดวงกมล ขออานุภาพดลบันดาลให้สมใจปอง กราบถวายความเคารพพระเดชพระคุณหลวงปู่เจ้าคุณพระศรีวรญาณ ที่ปรึกษาเจ้าคณะจังหวัดมหาสารคาม เปรียญธรรมเก้าประโยค เจ้าอาวาสวัดป่าหนองคู ประธานอำนวยการสถานีวิทยุวัดป่าหนองคู คลื่นโคโซโก FM 93.50 ที่เคารพ พระมหาเถระ พระเถรานุเถระ คณะพระวิทยากรทุกรูปทุกองค์ ขอรับกับผม เจริญพร เจริญธรรม เจริญสุขสวัสดีไปยังศรัทธาสาธุชนญาติโยม อุบาสกอุบาสิกา ผู้สนใจใฝ่ธรรมแสวงหาคุณงามความดีทุกคนทุกท่าน ณ โอกาสนี้ ผู้นั่งสาดให้ได้เป็นเศรษฐีเด้อ สาธุเอาได้ไหมล่ะเนาะ ผู้นั่งเก้าอี้ให้ได้เป็นเจ้าคนนายคน คันอยากเป็นทั้งเศรษฐี คันอยากเป็นทั้งเจ้าคนนายคนก็เต้นขึ้นเต้นลง ได้เป็นทั้งเศรษฐี ได้เป็นทั้งเจ้าคนนายคน คือว่าเศรษฐี ผู้ใดก็อยากเป็นเนาะเศรษฐี แต่ว่านั่งอยู่นี่นี่คักกว่าเศรษฐี เศรษฐี คุณแม่เศรษฐี คุณพ่อเศรษฐี แต่ละคุณพ่อ โอ้ย อยู่แต่เก้าอี้หมดเลย เศรษฐีคุณงามความดี เศรษฐีทาน เศรษฐีศีล เศรษฐีภาวนา ซั่นเด้ คันบ่แม่นเศรษฐีทาน เศรษฐีศีล เศรษฐีภาวนานี่ มานั่งอยู่จั่งซี้บ่ได้ดอก ฟ้าว มีแต่แนวสิไป ฉะนั้นนั่งอยู่นี่มีแต่เศรษฐีเด้อคุณแม่เด้อ โอ้ย ดีใจ มีเป็นสิริมงคล อยู่บ้านก็ฟังเนาะ มาอยู่นี่ก็ฟังคือเก่า อ่อนซ้อน แล้วแม่เปรมฤดี พูนทรัพย์ นะ หลายคนหลายท่านเป็นเอฟซี ทั้งในเฟซบุ๊ก ทั้งในวิทยุกระจายเสียง ในวิทยุก็ฟังหลาย โยมแม่บ้านนาภู บ้านเราหมากค่ำ บ้านดูบ่เห็นรายงานตัวจักเทื่อ บ้านดูคือเงียบแท้ บ้านดูแม่ ฟังอยู่แต่บ่ปาก ติ โอ้ สาธุ สาธุ ชื่นใจ อนุโมทนา ฟังอยู่เนาะ ฟังวิทยุเนาะ บ่ได้ฟังในไลฟ์สดนะ หลายคนหลายท่านก็เข้าไปคอมเมนต์ในไลฟ์สด หลายคนหลายท่านก็โทรไป โยมบ้านน้ำอ้อม แม่นบ่ ตำบลหนองเม็ก อำเภอนาเชือกเฮานี่ ฉะนั้น โอ้ ญาติโยมนี่อยู่ในศีล อยู่ในธรรม อยู่ในคุณงามความดี มีธรรมะ วันพระเฮาก็ยังมารวมตัวกันนะ รวมตัวกันเป็นธรรมะสัญจร วันนี้วันพระแรกในการเทศกาลเข้าพรรษา เหตุการณ์หลายอย่างที่เกิดขึ้น ล้วนแล้วแต่ชื่นใจ ชื่นชม อนุโมทนา เบื้องต้นเฮาได้ถวายสักการะพระเดชพระคุณหลวงปู่เจ้าคุณ ผู้เป็นพระเถระ เป็นพระมหาเถระ รัตตัญญู รู้ราตรีนาน เป็นร่มโพธิ์ร่มไทรใบใหญ่ของพวกเราชาวศิษยานุศิษย์ ลูกศิษย์ลูกหาทั้งบรรพชิตและคฤหัสถ์ ในสายงานการปฏิบัติธรรมแบบเจริญสติ เจริญพรโยมแม่ วางมือลงนั่งตามสบายเจ้าค่ะ สิเจริญสติก็ได้นะ บ่ต้องประนมมือ หรือสิฟังซื่อๆ ก็ได้นะ ฟังแนวใดฟังซื่อๆ ฟังไปซะละเนาะ เพิ่นให้เวลา 10 นาที ครูบาอาจารย์เพิ่นก็เว้ามาแล้วนะ มื้อนี้เฮามีแต่ความดีใจนะ เป็นบุญเป็นกุศล บุญฟังเข้าทางหู บุญดูเข้าทางตา ได้เห็น ได้ฟังธรรมะ บุญดูได้เห็นพ่อแม่ครูบาอาจารย์มาพร้อมเพรียงหิงหน้า ญาติโยมออกตน อุบาสกอุบาสิกาแต่ละอารามมาพบกัน บุญดูได้พ้อได้พบกัน ได้สนทนาปราศรัย ได้ถามข่าวถามคราว บุญดูเข้าทางตา บุญภาวนาเข้าทางใจ ได้ภาวนา ภาวนาให้จิตใจสงบสะอาดบริสุทธิ์ บ่มีกิเลสนะ เข้ามันกิเลสเกิดขึ้น กิเลสเข้ามาเฮาก็เห็น เห็นเฮาก็ละนะ อยู่นำบุญนำกุศล บุญกราบบุญไหว้เข้าทางไม้ทางมือ การแบ่งปันให้เข้าทางไม้ทางมือ มื้อนี้ได้ครบหมดเลยนะ ได้ฟังพร้อม ได้บุญฟังเข้าทางหู บุญดูเข้าทางตา บุญภาวนาเข้าทางใจ เมื่อไม่มีการพัฒนาด้านจิตใจ จะพัฒนาด้านใดๆ ก็ไร้ผล การพัฒนาจึงต้องเริ่มที่ใจตน จึงจะเกิดผลการพัฒนาที่ถาวร อนุโมทนาพระครูออกรายการมื้อละชั่วโมง ก็พยายามเชิญชวนโยม เจริญพร เชิญชวนญาติโยมมาจำศีล มาถือศีลอุโบสถ ทั้งเชิญทั้งชวนนะฮะ ส่วนทั้งเชิญทั้งเจริญพร จักหน่อยสิได้สักงักๆ อยู่ โยมบ่มา คันแข้ว โยมบ่มา ส่วนปานใดก็บ่ แต่ก็มาเพิ่มอยู่เด้ล่ะ มีเพิ่ม นาโพธิ์ก็มีเพิ่มเด้ ญาติโยมมีเพิ่ม นาโพธิ์ก็มีเพิ่มอยู่ ผู้เก่ากะเมือบ้านเก่าในก็มี ก็ธรรมดาเนาะ ตามธรรมดา คิดฮอดผู้ตายเสียดายผู้ยัง มาเห็นจังซี่ก็คิดฮอดผู้เพิ่นเมือบ้านเก่าแล้ว พ่อใหญ่ศรี พ่อใหญ่มี เมือแล้วเด้ บ่แม่นมีพี่ชายหลวงปู่เด้ มีบ้านนาโพธิ์ มีวัดป่านาโพธิ์ พ่อใหญ่แสน แสนมีบ้านนาโพธิ์ เมือบ้านเก่าแล้ว พ่อใหญ่แสนศรีก็เมือปีกายนี่ เมือวังสงกรานต์นี่ติ ปานนั้นล่ะว่าถืกยาพ่อครูปะนะ พ่อครูได้ยามาถืกยาพ่อครูเฒ่า ข้อยบ่ตายดอก ปะนะว่า ไปอาลาด ถืกยาพ่อครูข้อยบ่ตายดอก บัดเดียวปะนะ ไปถิ่มหมู่ถิ่มพวก เอาธรรมดา มันเป็นตามสังขารร่างกาย อนิจจา สังขารว่าไม่เที่ยง เกิดเท่าไรตายเกลี้ยงไม่เหลือหรอ แม้นผู้ดีเข็ญใจตายเตียนยอ แม้ตัวหมอก็ต้องตายวายชีวา แต่ว่าคุณค่าของชีวิตก็คือคุณงามความดี คุณค่าของชีวิตคือศีลทานภาวนา เวลานี่มีคุณค่า โยมพ่อโยมแม่ เฮาได้เวลามานี่ หลายคนหลายท่านมีอายุยืนยาว มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เอาคุณค่าจากเวลา เอาคุณค่าจากเวลา เมื่อเรามีเวลาแล้ว เรามาสร้างบุญสร้างกุศล สร้างที่พึ่งให้กับตนเอง มาจำศีล มาฟังเทศน์ฟังธรรม มาเจริญภาวนา นี่อนุโมทนาในส่วนนี้ เวลามีคุณค่า ฉะนั้นสร้างชีวิตให้มีคุณค่าโดยการมารักษาศีลอุโบสถ มารักษาศีลอุโบสถในพรรษา เราก็ได้มาฟังเทศน์ มีธรรม เป็นธรรมสัญจร ธรรมสัญจร จรไปแต่ละวัดแต่ละอาราม วันนี้เรามาที่วัดพระเดชพระคุณหลวงปู่เจ้าคุณ วัดป่าหนองคู เป็นต้นเป็นประธานก่อนหมู่ มาหาหลัก มาหาผู้หลักผู้ใหญ่ซะก่อนนะ ก่อนสิไปวัดอื่นๆ เฮาก็มาหาพ่อแม่ครูบาอาจารย์ซะก่อน เพื่อเป็นสิริมงคลแก่โครงการของพวกเราจะได้แคล้วคลาดปลอดภัย จะอยู่ด้วยกันตลอดพรรษาเนาะ บ่มีเหตุการณ์อิหยังเกิดขึ้น ไม่เกิดอุทกภัย วาตภัย อัคคีภัยนะ บ่เกิดอุบัติเหตุที่มันเกิดขึ้น บุญรักษาเทวดาคุ้มครอง ไปไสไปง่ายมาสะดวกนี่ เรามาเอาความเป็นสิริมงคล พระเดชพระคุณให้โอวาท ว่าผู้ที่มีปกติไหว้กราบ ผู้ที่มีความปกติอ่อนน้อมถ่อมตน เจริญด้วยอายุ อายุยืนยาว วรรณะ มีวรรณะผ่องใส สุขะ มีความสุขกายสุขใจ พละ มีกำลังดังพญาช้างสาร จิตใจกล้าหาญ กล้าคิด กล้าทำ กล้าออกมา กล้าออกจากบ้าน กล้ามาจำศีล กล้ามาฟังเทศน์ฟังธรรม จิตใจกล้าหาญ อนุโมทนา เจ้าค่ะ วันนี้ธรรมสัญจรวันพระแรกนะ ครูบาอาจารย์ท่านอธิบายว่า จรัตถะ ภิกขเว จาริกัง พหุชนะหิตายะ พหุชนะสุขายะ โลกานุกัมปายะ อัตถายะ หิตายะ สุขายะ เทวมนุสสานัง นี่เป็นหัวใจ หัวใจหยังคุณแม่ญาติโยม หัวใจของพระธรรมทูต ผู้ใดมีหัวใจเป็นพระธรรมทูตต้องว่าคาถานี้ให้ได้ ต้องเข้าใจคาถานี้ ต้องตีโจทย์คาถานี้ให้ออก พ่อครูอาตมาพ่อครูศรีนะ จักข่อยจักอาตมาดอกแม่ใหญ่ ก็อดตาฟังเอาเด้อ ลางเทื่อก็ข่อยก็ข่อยอยู่เด้ ลางเทื่อข่อยก็โบราณโพด หลวงพ่อเขียวพาว่าข่อย ข่อยไม่ออกปะนะ ลางเทื่อก็ได้ ลางเทื่ออาตมาก็สิห่างเหินโพดเนาะ ลางเทื่อก็ได้พระ ก็ว่าแต่สิว่าไปแทนคำเว้า อาตมาโยมนะ พระครูศรี อาตมาพระครูศรีซุมื้อเนี่ย ซุมื้อนี้เป็นพระครูได้ เว้าโยมหัวซื่อๆดอก ลูกหลานคือเก่านั่นล่ะ พาลูกพาหลาน ลูกในบ้าน บ้านในสวนนี่ล่ะ ลูกหลานหลวงปู่ ฝึกหัดนำหลวงปู่พระเดชพระคุณเป็นตัวอย่าง อาตมาเป็นพระธรรมทูตสายต่างประเทศ แต่ทุกรูปเป็นพระธรรมทูตของพระพุทธเจ้า มีพุทธบัญชาไว้แล้วโยม ตรัสขอร้องเชิงบังคับให้เหล่าภิกษุที่มีหัวใจเป็นพระธรรมทูต แต่ว่าอาตมาเนี่ยเป็นพระธรรมทูตสายต่างประเทศโดยได้รับใบประกาศ เมื่อกี้นี่ก็ได้รับใบประกาศจากหลวงปู่ ได้รับเกียรติบัตร เป็นนักเผยแผ่เพิ่นว่า ได้รับใบประกาศมาอีกแล้วเด้ บ่ธรรมดา ได้ส่งเครื่องขึ้นมาอีก แล้วก็เป็นพระธรรมทูตในพื้นที่ ณ โพก็ออกพระธรรมทูตนำหมู่บ้าน คามา คามัง จากบ้านสู่บ้าน ชนาปทา ปทาง จากชนบทสู่ชนบท ปเทสา ปเทสัง จากประเทศสู่ประเทศ ปทีปา ปทีปัง จากทวีปสู่ทวีป มหาสมุทธา มหาสมุทธัง จากฝั่งมหาสมุทรสู่ฝั่งมหาสมุทร เป็นพระธรรมทูตสายต่างประเทศ เป็นทูตทางธรรม นำธรรมะพระพุทธเจ้าไปเผยแผ่ ให้กับชาวพุทธผู้ที่สนใจ ไปต่างประเทศอเมริกา สหรัฐอเมริกาก็ไป มีใบเป็นพระธรรมทูต มีใบเบิกทาง มีพาสปอร์ตธรรมทูต สามารถไปหลายประเทศที่ไม่ต้องขอวีซ่า ประเทศเยอรมัน ประเทศฝรั่งเศส ทุกวันนี้ไม่ต้องขอวีซ่า ญี่ปุ่น เกาหลี ไปเลย ไปได้ 3 เดือน อันนี้ในส่วนที่ใบเบิกทาง แต่ว่าหัวใจของพระธรรมทูตที่พระพุทธเจ้าทรงตรัสขอร้องเชิงบังคับไปแล้ว ก็คือนี่แหละ คาถานี้ คาถา จรัตถะ ภิกขเว จาริกัง พหุชนะ หิตายะ พหุชนะ สุขายะ โลกานุกัมปายะ หิตายะ สุขายะ อัตถายะ เทวมนุสสานัง พระครูว่าซุมื้อ อาตมาว่าคู่มื้อโยมแม่ ทำวัตรแล้วก็ว่า ก่อนนอนก็ว่า เป็นคาถาคุ้มครองเจ้าของ เป็นคาถาปลุกใจเจ้าของ เป็นลูกศิษย์พระพุทธเจ้า พระพุทธเจ้ามีพุทธบัญชา มีพุทธบัญชาไว้แล้ว ภิกษุ ดูก่อนภิกษุทั้งหลาย เธอจงจาริกไป จรัตถะ จาริกไป จรัตถะ ภิกขเว จาริกัง พหุชนะ หิตายะ พหุชนะ หิตายะ เพื่อเกื้อกูลแก่ชนหมู่มาก พหุชนะ หิตายะ พหุชนะ สุขายะ เพื่อความสุขแก่ชนหมู่มาก เทวมนุสสานัง เพื่อเทวดาและมนุษย์ อัตถายะ เพื่อประโยชน์ หิตายะ เพื่อเกื้อกูล สุขายะ เพื่อความสุข แก่มนุษย์เป็นจำนวนมาก และแก่เทวดา พระพุทธเจ้าคือว่าแก่เทวดา ภาษาพระนี่สิทำประโยชน์เพื่อเทวดาได้ไหมพะนะ ถ้าแก่ญาติแก่โยมอาจจะทำได้นะ จาริกไปนี่เพื่อญาติเพื่อโยม เพื่อไปสอน เพื่อไปบอกศีลภาวนา ทานศีลภาวนาแก่ญาติโยม ญาติโยมประพฤติปฏิบัติตาม ญาติโยมอาจจะได้ประโยชน์ แต่ว่าเทวดา พระพุทธเจ้าพระองค์ทรงตรัสอยู่ในท้ายคาถาว่า เทวมนุสสานัง เพื่อประโยชน์ เพื่อเกื้อกูล เพื่อความสุขแก่เทวดาและมนุษย์ เทวดาได้ประโยชน์นำพระอยู่บ่คุณแม่ ได้บ่ ได้บ่ เป็นตาได้บ่ ถามโยมจักหน่อย โยมแม่ว่าได้ หลายคนว่าได้ ได้อยู่ติ พระไปหาญาติหาโยมนี่เทวดาก็ได้แม่นบ่ ได้แนวใดวะ ฮะ โอ้ เทวดาก็อยากฟังเทศน์ นี่แหละญาติโยมนั่งอยู่นี่ ขาวจะภาคนี่สวยสดงดงาม มีความสวยงาม สวยกับงามต่างกัน สวยนั้นสูงสุดแล้วในพระพุทธ งามนั้นสูงสุดแล้วในพุทธศาสนา เพิ่นว่า พระสงฆ์ปฏิบัติดีปฏิบัติชอบเรียกว่าพระงาม ไม่ใช่พระสวย มีแนวมาถวายแล้วบัด ย้านง่วงนอน บ่หมดเวลาเลย จ่งไว้ถ้า ผมสิว่าคาถานี่แหละ ผมก็สิเซา ว่าเอาเทวดานี่ก็สิเซาเนี่ย เทวดาได้นำอยู่ติ เพื่อมนุษย์นี่ เฮาพอเห็นกันอยู่เด้ แม่นบ่ จั่งพระอาจารย์ดวงศิลป์มา หลวงปู่ลงมานี่ ญาติโยมได้ความสุข ได้เกื้อกูล ได้ประโยชน์แท้ล่ะ เทวดาได้อยู่ติคุณแม่ โยมแม่เพิ่นว่าได้อยู่เจ้าข้า เพิ่นว่า ซุมนั่งอยู่นี่ละ เดี๋ยวก็ตายไปเป็นเทวดา แม่นบ่ เทวดาเขาถ่าสาธุอยู่ตัน โอ้ย หมู่กูสิมาแล้ว จักหน่อยหมู่กูสิมาแล้ว ซุมนี่แหละ ซุมอยู่ในศาลานี่สิไปเป็นเทวดา นี่เด้ เทวดาสิได้ประโยชน์หม่องนี้เด้ ซุมนั่งอยู่นี่ นี่ปิดประตูนรกแล้ว นอกจากซุมไปตีไก่เด้อ บ่แน่ ซุมไปตีไก่เล่นไพ่เล่นไฮโลนั่นบ่แน่เด้ เทวดาเขาบ่สาธุบ่โมทนานำเด้ ซุมนั้น ซุมนั้นเทวดาไม่ได้ประโยชน์ แต่ผู้ที่มานั่งเจริญสติอยู่เนี่ย มานั่งฟังเทศน์อยู่เนี่ย เทวดาได้ประโยชน์ถ่าแล้ว โอ้ย เดี๋ยวนี่ เดี๋ยวจักหน่อยเพิ่นก็มา อาจารย์หลวงพ่อพระมหาอมรว่า อายุปีในสวรรค์นี่นานกว่าเรา แต่ของเรานี่ 100 ปีนี่เท่ากับแค่วันเดียวของเขา แค่วินาทีเดียวของเขา เขาถ่าเฮาบ่จักนาทีเด้ เดี๋ยวเฮาก็ไปหาเขานี่ 100 ปีนี่ บ่มีผู้ใดอยู่เกิน 100 ปีดอก แม่นบ่ หรือสิอยู่เกินอยู่ เอาบ่ 120 120 นี่อายุนางวิสาขา อายุพระเวสสันดร อธิษฐานไว้ 120 ก็ดีคือกันนั่นละ คันฮอด 120 ตายบ่ตายให้ลูกหลานเอาเข้าธาตุไว้โลดจั่งซี้แหน่ ก็สิจั่งซั้นตั๊ว อันนี้นี่เป็นหัวใจ เป็นหัวใจ เป็นหัวใจพระธรรมทูต โยมพ่อโยมแม่ ตรงนี้นะ เนี่ย วันพระแรกนี่ ท่านหยิบยกคาถามานี่ พระครูว่าอยู่ซุมื้อ ว่าอยู่ทุกเวลา ทำวัตรแล้วก็ว่า ก่อนนอนพระครูก็ว่า เพราะว่าพระครูเดินทางอยู่ตลอด เป็นพุทธบัญชา เดินทางไปที่ไหน แคล้วคลาดปลอดภัย ไม่เกิดภยันอันตราย ทั้งทางบก ทางน้ำ ทางอากาศ ทางเครื่องบิน เรือบิน นี่ปลอดภัยเด้คาถานี่ ฉะนั้นท่องเอาเด้อคุณแม่เด้อ ท่องเอาว่าเฮาสิไปไสมาไส ไปไฮ่ไปนานี่ก็ว่าเอา นี่คาถานี่พระครูเอาคุ้มครองเด้ ไปอเมริกาก็ปลอดภัย ไปเยอรมันปลอดภัย จะไปญี่ปุ่นปลอดภัย นี่คาถาพระพุทธเจ้า ที่พระองค์ทรงไปเพื่อประโยชน์ เพื่อความสุข เพื่อเกื้อกูลแก่เทวดาและมนุษย์ เอาละ เพิ่นว่าสิมีสรุปอยู่ เจริญพร มื้อนี้ดีใจ เว้าหยังบ่ออก เว้าหยังบ่หลายดอก ดีใจพ้อเห็นหน้าเห็นตาเนาะ ดีใจ ฉะนั้นอนุโมทนา ขอให้บุญรักษา เทวดาคุ้มครอง อยู่ดีมีแฮง แข็งแฮงเปิงปัง อย่าไห้อย่าโฮ อย่าโซ อย่าป่วย มีสติปัญญาโชติช่วงดังดวงไฟ มีสติปัญญาเฉียบแหลม เฉลียวฉลาด มีปฏิปทานไหวพริบที่ว่องไว เปรียบเสมือนเพชร ปัญญาโลกัสมิงปโชโต ปัญญาเป็นแสงสว่างในโลก มีปัญญาแล้วมีประโยชน์ สามารถแก้ไขปัญหาอุปสรรคที่มันเกิดขึ้นกับชีวิต กับธุรกิจ การงาน ครอบครัว กับลูกกับหลาน ขอให้อันตรธาน ขอให้อุปสรรคนั้นอันตรธานหายไป สิ้นไป พินาศไป ด้วยพลังแห่งพุทธานุภาพ พลังแห่งธรรมานุภาพ สังฆานุภาพ บุญญานุภาพ ขอท่านเจริญด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ จงทุกท่านทุกคน จงพลันสำเร็จ จงพลันสำเร็จ จงพลันสำเร็จทุกท่านทุกคนเทอญ